뭐야 여기 어디 어머머머 이게 다 개구리 알이에요. 여기 어디예요 여기? 개천 무스골. 도봉산 아래예요. 이래 도봉산 무스골에 왔어요. 우와 개구리 알 진짜 많네. 자세히 보면은 진짜네. 개구리 보이시죠? 그쵸. 여기 어디 개구리 어디에 여기 이거 개구리도 있어. 개구리가 여기 바퀴가 어디 있는데? 혜연이가 이거 내가 다 쏠줄게. 네가 쏠어서 넣어. 무서워. 개구리가 나오는 이게 핵이지. 자기 보호하려는. 이게 여기 옆에 덩어리 있는 거 있거든? 야, 아빠가 채집하는데? 오늘은 무스골에 이게 뭐예요? 개구리 알을 잡으러 왔어요. 개구리 알을 잡아서 저희가 수영해보세요. 바위도 같이 넣어야 되나 봐. 개구리가 이 바위 있어서 안에다 바위랑 같이 넣어. 바위랑 해. 혜연이가 개구리 알 도전할 거예요. 만질 수 있어요. 인정이에요. 자, 여기 보세요. 진짜. 진짜 극혐이야. 안 다치게. 털어주면 될 것 같은데. 이게 잡아서 예. 오 마이 갓. 됐어요. 그래도 나를 살려줘. 한 번 더 할 거예요? 가요? 손으로 도전이에요. 또 하고 싶어. 이거 너무 많은데 이거 다 키우면 엄청 많은데. 근데 거의 그게 다 사이즈는 못할 것 같아. 와우 대박. 야 그만해. 저예요? 그만해요. 이 정도면 충분해요. 거 아니구나. 보여주세요 한번. 혜윤이가 이거 들고 한번 보여주세요. 또 한 번 더 해요? 자, 이렇게 가져요. 진짜 이젠 진짜. 엄마한테도 좀 줘요. 이거 봐봐. 보여주세요. 개구리 알 잡은 거 이제 보여주세요. 달팽이 자식까지. 오 천천히. 풍기려. 안녕히 계세요. 달팽이 제가요. 오늘은 제가 바로
개구리가 너무 많으니까 자, 들어보세요. 개구리 이젠 개구리는 달팽이 치니까 개구리 달팽이 채집가로 알기로 했다. 아, 그래요? 아, 오, 엄청 많이 잡았네요. 아빠가 잡아준 거 아니에요? 엄마가 잡아준 거 아니에요? 아빠도 못 따라가고 그거 잡았네. 우와, 역시 채집가 밖에 대단하군요. 근데 여기 정말 왜 이렇게 깜깜이 있나? 네. 보호막이 있어야지 살지. 혜연이도 이런 식으로 올챙이처럼 이렇게 보호막이 있었어, 엄마 뱃속에서. 엄마, 내가 사실은 여기 엉덩이 다칠까봐 사진 잡았어요. 네, 살살 잡아야 돼요. 다른 친구들도. 아주 세게 문제는 그냥 엉덩이가 느낌이 어땠어요? 느낌이 애착의 느낌. 아, 액체괴물 느낌이었어요. 근데 아니면 말랑말랑 여기 어디예요? 구구구에 에스케이트 999라고요? 아니야. 이거 네, 좋네요. 여기 무스골이죠?